안녕하세요, 친구님들. 주님의 선물 사랑과 은혜 하루를 시작합니다. 오늘도 주님께 감사와 찬양 드리는 우리가 되길 간절히 소망합니다. 오늘도 기쁨과 감사로 행복한 아침의 문을 엽니다. 함께 출발해 보실까요? 고고싱. 병원에서 바라보는 노을, 심영주. 병원에서 걸으며 바라보는 풍경, 저 앞에 보이는 산, 안개 자욱하다. 눈앞의 건물들, 자동차의 불빛들, 내 시야를 가득 채운다. 앞에 보이는 산 뒤로 새벽의 붉은 노을이 안개를 비추고 있다. 새색시의 볼처럼 구름이 붉어졌다. 새벽이 밝아오고 있다. 하늘도 안개가 걷히며 아침을 밝히고 있다. 온 세상이 새벽 노을과 함께 찬란한 아침이 밝아오고 있다. 우리의 아침도 주님과 함께 찬란한 인생이 시작됐다. 오늘의 아침 묵상. 병원에서 하루 종일 자다 깨다 자다 깨다의 반복입니다. 자도 자도 피곤합니다. 그동안 못 잔 잠을 다 자려고 하는지 잠만 잡니다. 병원에 있으면서 이렇게 마음이 편할 수가 있는 건지 정말 의아합니다. 이런 적 처음입니다. 아이들 걱정 등 항상 걱정이었는데 병원에서 모든 걱정 내려놓게 하시는 주님께 감사드립니다. 병원에서 너무 불편했던 제가 7인용 병실에서 평안하게 매일매일을 보낼 수 있음에 감사합니다. 병원 복도에서 걸으며 창문을 통해 바라보는 새벽 풍경, 안개 자욱한 산, 눈앞의 건물들과 자동차의 불빛들, 내 시야를 가득 채웁니다. 산 뒤로 새벽 붉은 노을이 안개를 비추고 하늘에 구름을 비치니 새색시의 볼처럼 구름이 붉어졌습니다. 온 세상이 새벽 노을과 함께 찬란한 아침이 밝아오고 있습니다. 우리 아침도 주님과 함께 찬란한 인생이 시작되었습니다. 비록 몸은 병원에 있어도 주님과 함께하니 찬란한 인생이 됩니다. 어떤 상황 속에서도 주님을 기대하며 기쁨과 감사로 기다립니다. 전지전능하신 하나님이 우리 아버지이시며 그 아버지가 우리와 함께 하시기 위해 독생자들의 생명으로 우리의 죄와 허물의 값을 지불하셨기에 언제나 우리와 함께 하시며 우리를 지키고 보호해 주시며 우리를 옳은 길로 인도해 주시기에 기쁨과 감사로 살아갑니다. 어제나 오늘이나 영원토록 동일하신 주님, 지금도 살아서 역사하신 하나님께 감사와 찬양드립니다. 어떤 상황 속에서도 주님이 주시는 평안 가운데 기쁨과 감사로 살아가며 문제가 문제되지 않는 우리가 되길 간절히 기도드립니다. 주님과 함께하기에 문제가 문제되지 않는 우리 모두가 됩시다. 모두 모두 화이팅입니다. 오늘도 주님과 함께 하시는 행복한 하루 되세요. 주님의 이름으로 사랑하고 축복합니다. 찬양 연주 들으시며 언제나 함께 하시는 주님의 사랑을 깊이 묵상하시는 시간 되시길 간절히 소망합니다. 감사합니다.